హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ వరసని. ఈరోజు ఏంటంటే లంచ్ అయిపోయిన తర్వాత కొంచెం టైం ఉందని చెప్పి నేను ఫ్రిడ్జ్ క్లీన్ చేద్దామని చెప్పి మొత్తం ఎంటీ చేశాను. ఎంటీ చేసేసరికి నేను డ్రాస్ అని తీసి క్లీన్ చేస్తూ ఉంటే సడన్గా నిధి వచ్చేసి తను టిష్యూ తీసేసుకొని తనే క్లీన్ చేయడం స్టార్ట్ చేసేసింది. అసలు ఎవరు చెప్పకుండానే హెల్ప్ చేసేస్తుంది అనమాట. ఇక్కడ సరియు అండ్ మా హస్బెండ్ వచ్చేసి వాళ్ళేమో చెస్ ఆడుతున్నారు. సో దీంట్లో బోర్ కొట్టినట్టుంది, అది చూస్తూ కూర్చుంది అప్పటి వరకు. సడన్గా వచ్చేసి నాకు హెల్ప్ చేస్తుంది. అండ్ ఇక్కడ నేను క్లీన్ చేసే లోపల మళ్ళీ వెళ్ళిపోయి వాళ్ళ సిస్టర్తో పియానో క్లాస్ అది ప్రాక్టీస్ చేస్తుంటే అది చేస్తుందన్నమాట. నిత్యుడు దాంతో వెళ్ళి ఆటలాడుతుంది ఇంకా పియానో. నితి ప్లే చేయమ్మా. ఇది అయితే రోజంతా 7 to 8 times దాన్ని జడ వేస్తూ ఉండాలి. దానికి కానీ తెలిసిందే అంటే జడ వేసానని ఇంకా రబ్బర్ బ్యాండ్ మళ్ళీ పీటేస్తూ ఉంటుంది అనమాట ఇంట్రెస్ట్లో. అండ్ నేను ఇట్లా అన్నీ సర్దేశాను అనమాట నా ఫ్రిడ్జ్ అంతా. ఇది వచ్చేసి మీరు స్పార్క్లింగ్ వాటర్ అంటే సోడా ఉంటుంది కదా అదనమాట. అండ్ ఈ సెకండ్ది వచ్చేసి ఆల్మండ్ మిల్క్ అనమాట కింద. ఇదేంటంటే నేను స్మూతీస్కి యూస్ చేస్తూ ఉంటాను. అండ్ పక్కన 2 వచ్చేసి నార్మల్ మిల్క్ అండ్ థర్డ్ పెరుగు తోడేయడానికి వేరే మిల్క్ అనమాట. అండ్ ఫస్ట్ రెడ్ బాక్స్ వచ్చేసి A2 అని ఉంది కదా, అది వచ్చేసి నితిటి మిల్క్ అనమాట, హోల్ మిల్క్. అండ్ దాని పట్ల హాఫ్ అండ్ హాఫ్ అనేది నేను జనరల్గా కాఫీస్కి యూస్ చేస్తుంటాను, బుల్లెట్ ప్రూఫ్ కాఫీ అనేసి. ఇవి వచ్చేసి బేబీ క్యారెట్స్ అనమాట. నితికి ఎప్పుడైనా స్టీమ్ చేసేసి ఇస్తుంటాను, లేదు అంటే కూడా నేను సలాడ్స్లో యూస్ చేస్తుంటాను. ఇక్కడ వచ్చేసి నేను బటర్ అండ్ మన కసూరి మేతి అనేది అట్లా స్టోర్ చేస్తాను అనమాట. సో నేను ఇట్లా డోర్లో వచ్చేసి అవి మాత్రమే పెడతాను. అండ్ ఇంట్లో నితికి డిన్నర్ టైం అయిపోతుంది. సో ఇక్కడ నేను పూరి అండ్ వెజిటేబుల్ కుర్మా చేస్తున్నాను. అది ఎలా చేశాను అనేది ఇప్పుడు నేను చూపిస్తాను. ఫస్ట్ ఇక్కడ నేను ఆటాలో కొంచెం సూజీ వేస్తున్నాను. తర్వాత మీరు కొంచెం సాల్ట్ వేసేసుకోండి. సాల్ట్ వేసిన తర్వాత మీరు లైట్గా వాటర్ అనేది కొంచెం కొంచెం స్లోగా పోస్తూ మీరు కలుపుకోవాలి. సో ఇదేంటంటే మనకి చాలా గట్టిగా ఉండాలి పిండి అనేది. జనరల్ రోటీస్ చేస్తున్నప్పుడు మనకి ఎంతైతే సాఫ్ట్నెస్తో ఉంటుందో అలా అంత సాఫ్ట్ ఉండకూడదు అనమాట. సో ఇట్లా మీరు చూసినట్టయితే నేను వాటర్ అంతా మిక్స్ చేసేసాను. ఇదిలో ఇలా చూడండి, ఇంత గట్టిగా నేను పిండి మిక్స్ చేశాను అనమాట. సో ఇటు కొంచెం చిన్న చిన్న బాల్స్ చేసేసాను, చేసి పట్టున పెట్టేశాను. అండ్ ఇవన్నీ నేను ఫస్టే ఒత్తేసి పెట్టేస్తాను అనమాట. ఒకటేసారి డైరెక్ట్గా అన్నీ ఫ్రై చేస్తూ ఉంటాను లైన్గా. అండ్ ఇప్పుడు వచ్చేసి నేను ఇట్లా మిక్స్డ్ వెజిటేబుల్ కర్రీ కుర్మా చూపిస్తాను ఎలా చేయాలో. ఫస్ట్ వచ్చేసి ఇట్లా నేను ఏమేమి వెజిటేబుల్స్ యూస్ చేశానంటే ఆనియన్, పొటాటో, క్యారెట్, గ్రీన్ చిల్లీస్, బ్రాకలీ అండ్ గోబీ అండ్ ఫ్రోజన్ పీస్. ఇవి వచ్చేసి మన బెల్ పెప్పర్స్ 3 కలర్స్ అనమాట, రెడ్, ఎల్లో, ఆరెంజ్ అండ్ 1 టొమాటో. ఇప్పుడు వచ్చేసి నేను ఫస్ట్ ప్యాన్లో ఆయిల్ హీట్ చేశాను. దాంట్లో ఫస్ట్ జీరా యాడ్ చేసేసాను. ఇక్కడ మీకు ఆనియన్స్ చూపించాను కదా, అదేంటంటే నేను కొంచెం పచ్చగా పేస్ట్ చేసేసాను అనమాట, ఫుల్ స్మూత్ పేస్ట్ కాకుండా.
దీంట్లో నేను గ్రీన్ చిల్లీస్ యాడ్ చేసేసాను. ఇప్పుడు వచ్చి నేను టొమాటోస్, డ్రై కోకోనట్ అండ్ కాజు అండి, ఓన్లీ 3 యూస్ చేశాను. రసరసాలు ఏమీ యూస్ చేయలేదన్నమాట. అండ్ ఇది పేస్ట్ చేసేసుకోండి. తర్వాత వచ్చేసి నేను ఇట్లా జింజర్ గార్లిక్ పేస్ట్ వేస్తున్నాను. అది కూడా ఫ్రై అయిపోయిన తర్వాత మనం ఏవైతే వెజిటేబుల్స్ తీసుకున్నామో అవన్నీ మనం ఒకటేసారి డైరెక్ట్గా వేసేస్తున్నాను అనమాట. క్యారెట్, పొటాటో అండ్ గోబీ అండ్ బెల్ పెప్పర్స్ అన్నీ వేసేసాను. అండ్ బ్రాకలీ ఒకటి నేను ఇప్పుడే యాడ్ చేయట్లేదు, ఎందుకంటే బ్రాకలీ మనకి చాలా డెలికేట్గా ఉంటుంది, అది ఎక్కువ టైం పట్టదు కుక్ అవ్వడానికి. సో మనం లాస్ట్లో యాడ్ చేస్తే సరిపోతుంది. అండ్ వెజిటేబుల్స్ యాడ్ చేసిన తర్వాత నేను పసుపు, సాల్ట్ యాడ్ చేసేసాను. రెడ్ చిల్లీ పౌడర్ వేసేసాను. అండ్ ఇవి కొంచెం మగ్గిన తర్వాత మనం పేస్ట్ చేసాం కదా ఇప్పుడు టొమాటోది, అది వేసేస్తాను అనమాట. ఫస్ట్ గ్రీన్ పీస్ కూడా యాడ్ చేసేస్తున్నాను. ఇక్కడ నా వెజిటేబుల్స్ అన్నీ మగ్గిపోయాయి. అండ్ ఇప్పుడు వచ్చేసి నేను నా పేస్ట్ ఉంది కదా అదంతా కొంచెం దాంట్లోనే ఒక హాఫ్ గ్లాస్ ఆఫ్ వాటర్ యాడ్ చేసేసి మొత్తం మిక్స్ చేసి అది వేసేసాను. బాయిల్ అయిపోవాలన్నమాట మనకి. దాని తర్వాత ఏంటంటే మనం కొంచెం గరం మసాలా అవన్నీ యాడ్ చేస్తాము. జీరా పౌడరు, కొరియాండర్ పౌడర్ అవన్నీ యాడ్ చేశాను అనమాట. సో లాస్ట్లో ఇదంతా మసాలా అంతట్లో బాయిల్ అయిపోయిన తర్వాత ఫైనల్గా ఒక 10 మినిట్స్ ముందు మనం ఆఫ్ చేస్తాం స్టవ్ అనగా అప్పుడు నేను బ్రాకలీ యాడ్ చేశాను. బ్రాకలీ ఏంటంటే చాలా తొందరగా కుక్ అయిపోతుంది. సో 5 మినిట్స్ ఈజ్ మోర్ దెన్ ఎనఫ్ అనమాట. సో చూసారు కదా ఇట్లా నాకు బాయిల్ అయిపోయింది. ఇప్పుడు నేను బ్రాకలీ కూడా యాడ్ చేసేసాను. ఇది ఒక 5 మినిట్స్ బాయిల్ అయిపోయిన తర్వాత నేను ఇంకా కర్డ్ యాడ్ చేస్తానన్నమాట ఫైనల్గా. మీ దగ్గర క్రీమ్ ఉంటే క్రీమ్ కూడా మీరు యాడ్ చేసుకోవచ్చు. సో ఇట్లా నేను ఏం చేశానంటే ఒక గ్లాస్లో పెరుగు తీసుకొని మన స్పూన్ యూస్ చేస్తూ దాన్ని చాలా స్మూత్ పేస్ట్ లాగా యూస్ చేసేసేయండి, అది యూస్ చేసుకోవచ్చు అనమాట. ఇప్పుడు పెరుగు కూడా యాడ్ చేసేసాను. అంటే నాకు కర్రీ అనేది రెడీ అయిపోయింది. చూసారు కూడా కలర్ కూడా ఎంత బాగుందో. పిల్లలకి కూడా ఏదైనా వెజిటేబుల్స్ తినరు అనుకున్నప్పుడు ఇలా మీరు వెజిటేబుల్ కర్రీ అలా చేసి పెట్టండి, చాలా బాగుంటుంది. అండ్ ఈ కర్రీ వచ్చేసి ఓన్లీ పూరీస్కి కాదండి, రోటీస్కి, రైస్, ఎనీ టైప్ ఆఫ్ వెరైటీ ఆఫ్ రైస్ అండి. నార్మల్ రైస్, బగారా రైస్, జీరా రైస్, ఏ రైస్ అయినా సూటబుల్ అనమాట. సో పిల్లలు కూడా బాగా ఎంజాయ్ చేస్తారు. ఇప్పుడు పూరీస్లో చేసేస్తున్నాం. ఇక్కడ మీరు చూసినట్టయితే నేను పూరీస్కి ఇవన్నీ రోల్ చేసి పెట్టేశాను కదా, మరీ మరీ తిన్ ఉండకూడదు, మీడియం సైజులో ఉండాలి. సో అప్పుడే ఏంటంటే మీరు ఆయిల్లో వేసినప్పుడు కొంచెం లైట్గా సైడ్స్లో ప్రెస్ చేస్తూ ఉంటే మీకు మంచిగా పూరీస్ అవి బాగా పొందుతాయి. అండ్ మనం సూజీ యాడ్ చేయడం వల్ల ఏంటంటే మీకు అవుట్ సైడ్ అనేది క్రిస్పీనెస్ వస్తుంది. ప్లస్ ఇంకొకటి ఏంటంటే మనం ఆయిల్ వాటర్ కొంచెం తక్కువ యూస్ చేసి గట్టిగా కలిపాం కదా, దానివల్ల ఏంటంటే మీరు ఆయిల్ అనేది కూడా పీల్చదనమాట. సో ఇట్లా మీరు చూడండి నా పూరీస్ ఎలా ఉన్నాయో. ఇవి నేను చేసి ఆల్రెడీ 1-2 మినిట్స్ అయిపోయింది. అండ్ ఇప్పటి వరకు అలానే పొండి అలానే ఉన్నాయి అన్నమాట. సో ఇప్పుడు చూపిస్తాను నేను ఎలా ఫ్రై చేశాను అనేది. సో సైడ్స్లో వచ్చేసి ఇలా చాలా స్లోగా ప్రెస్ చేయండి. చూసారా ఎంత బాగా పొండాయి కదా. అంతే అండి, చాలా ఈజీగా మనకి పూరీస్ అనేవి చాలా ఈజీగా ఫ్రై అయిపోతాయి, చాలా క్రిస్పీగా వస్తాయి. సో మీరు ట్రై చేయండి. అండ్ నాకైతే ఇట్లయితే కొంచెం కూడా ఆయిల్ అనేది పీల్చలేదన్నమాట. మీరు ఈ పూరీస్ చూసినట్టయితే మీకే తెలుస్తుంది. సో ఇట్లా నా పూరీస్ అండ్ కుర్మా రెడీ అయిపోయింది. మీకు నా రెసిపీస్ నచ్చినట్టయితే కామెంట్స్ చేయండి. మీకు మా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.